전방에 주차 위반 단속 구간입니다. 보행자 사고 다발 구간입니다. 전방에 50km 신호 위반 과속 단속 구간입니다. 차량의 widows 기간입니다. 전방에 мин상에서 적혀있는 기간입니다. 전방에 지찍하고 있습니다. 전방에는 공기의 구름입니다. 급회전 구간입니다. 안전 운행하세요. 잠시 후 어린이 보호구역입니다. 제한속도를 준수하세요. 자동차 사고사발 구간입니다. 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 자동차 사고yeong은? 잠시 후 어린이 보호구역입니다. 제한속도를 준수하세요. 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 잠시 후 어린이 보호구역입니다. 제한속도를 준수하세요. 급해전 구간입니다. 안전 운행하세요. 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 한글자막 by 한효정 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 한글자막 by 한효정